ޑިއުޓީ ނިންމާލުމަށްފަހު އަޅުގަނޑު ހިނގައިގަތީ ކައިރީގަ ހުރި ފޯނާ، ފޯނަށް ބޭނުންވާ ބައެއް ސާމާނު ވިއްކުމުގެ ވިޔަފާރި ކުރާ ފިހާރަޔަކަށް. ފިހާރަޔަށް ވަނުމާއެކު، އެންމެ ފުރަތަމަ އަޅުގަނޑުގެ ނަޒަރު ހުއްޓުނީ ފިހާރައިގެ ކަނެއްގަ އަޅުވާފައިން ފޯން ކަވަރަކަށް. އެ ކަވަރަށް ކުޑަކޮށް ބަލާލުމަށްފަހު، ކައުންޓަރުގައި މުވައްޒަފުގެ ގާތުގަ އޭގެ އަގު އަހާލިން. އެއާއެކު އެ މުވައްޒަފު 100އަށްވުރެ މަތީ ކޮންމެވެސް އަގެއް ކީ. ވެދާނެ އައިފޯންގެ ކަވަރަކަށް ވުމުން ކަމަށްވެސް. ޝުކުރިއްޔާއޭ ބުނުމަށްފަހު، އަޅުގަނޑު ފިހާރައިން ނުކުމެ ގެޔަށް ގޮސް އަލީ އެކްސްޕްރެސްއަށް ވަދެ ބަލާލިން. އަލީ އެކްސްޕްރެސްގަ ހަމަ އެ ކަވަރު 50 ރުފިޔާއަށްވުރެ ދަށް އަގެއްގަ ލިބެން ހުރުމުން އަޅުގަނޑު އަޖައިބުވި. އެއްދުވަހަކު އަޅުގަނޑު އަލީ އެކްސްޕްރެސްގެ އިތުރުން އީބޭ ފަދަ ޝޮޕިން ޕްލެޓްފޯމްތައް ހާވާލިން. ހާވާލިއިރު އަޅުގަނޑުގެ ލޮލުގަ އަޅައިގަތީ އަވިއައިނެއްގެ ފޮޓޯއެއް. އަޅުގަނޑުގެ ހަނދާން ބަލިކަމުގަ ނުވަނީ ނަމަ، އެ އަވިއައިނު އަޅުގަނޑު ކުރިން ވަޒީފާ އަދާކުރި ތަނުން ވަނީ ފެނިފަ. ފިހާރައިން އޭގެ އަވިއައިނެއް 750 ރުފިޔާއަށް ލިބޭއިރު، އަލީ އެކްސްޕްރެސްއިން އޭގެ އަވިއައިނެއް 60 ރުފިޔާ އަދި 70 ރުފިޔާގެ ދޭތެރޭ އަގަކަށް ލިބޭ. މިހާ ހިސާބުން ފޯނުގެ ވިޔަފާރި ކުރާ ފިހާރަތަކަށް އަނެއްކާވެސް އަޅުގަނޑު އަލިއަޅުވާލާނަން. އެޕަލް އައިފޯން ޕްރޯ މެކްސް ފެށޭ އަގު 25,000 ރުފިޔާއަށްވުރެ މަތީގަ އުޅޭ ކަމަށް ދައްކާއިރު، އެ ފޯނުގެ އަސްލު އަގު އުޅެނީ 15,420 ރުފިޔާގެ ހިސާބުގަ. އުރީދޫ ނުވަތަ ދިރާގު ފަދަ ޓެލެކޮމް ކުންފުނިތަކުން އިންސްޓޯލްމަންޓަށް ފޯނު ދޫކުރާއިރުވެސް، އެ އެޕަލް އައިފޯން ޕްރޯ މެކްސްގެ އަގު 25,000އަށްވުރެ މަތިކަމަށް ދައްކާ. ޕްލޭސްޓޭޝަނެއްގެ އަގުވެސް 399 އެމެރިކާ ޑޮލަރަށް އަރާއިރު، އެއީ ރާއްޖޭގެ ރުފިޔާއިން ކަމަށް ވާނަމަ، ގާތްގަނޑަކަށް 6,700 ދިވެހި ރުފިޔާ. ނަމަވެސް، އެ ޕްލޭސްޓޭޝަން ވެސް ވިއްކާލަނީ އޭގެ ތިން ގުނަ އަގަކަށް. ސެންޓް ފުޅިތައް ވެސް ވިއްކަނީ ހަމަ މިފަދައިން. 12,000 ރުފިޔާއަށް ޖެހޭ ސެންޓް ފުޅިއެއް ވެސް ވިއްކާލަން މިވަނީ 500 ރުފިޔާ ވަރު އިތުރުކޮށްގެން. ރާއްޖޭގަ ދޭ އިންޓަނެޓާ، ފެނާ، ކަރަންޓުގެ ހިދުމަތްތަކަށް ވެސް ބަލާލަމާތޯ؟ މި ހިދުމަތްތަކަކީ އަސާސީ ހިދުމަތްތައް ކަމަށް ވާއިރު، މި ހިދުމަތްތަކުގެ ވެސް އަގު ބޮޑުކަން ފާހަގަ ކުރެވޭ. މީގެ ހަފްތާތަކެއް ކުރިން ބައެއް ގޭބިސީތަކުގެ ކަރަންޓު ބިލްގެ އަގު ބޮޑުވެފަވާކަން އެފަރާތްތަކުގެ ސޯޝަލް މީޑިއާ ބަލާލުމުން ފާހަގަވެފަވާއިރު، އެފަރާތްތަކުން ވަނީ އެކަމާ މެދު ހިތްހަމަ ނުޖެހުން ވެސް ފާޅުކޮށްފަ. މިފަދަ ކިތަންމެ މިސާލެއް ވެސް އަޅުގަނޑަށް ފާހަގަ ކުރެވިދާނެ. މިހާ ހިސާބުން އަސްލު މައުޟޫއަށް ކުރިއަށްދާން ހިނގާ. މިއީ ރާއްޖޭގެ ވިޔަފާރިތަކުން އާއްމުކޮށް ފާހަގަވާން އޮންނަ ކަމެއް. ގެންނަ އަގަށްވުރެ ދެގުނަ ނުވަތަ ތިންގުނަ އަގުގަ ތަކެތި ވިއްކަމުން ދާއިރު، އޭގެ ތެރެއިން ބައެއް ތަކެއްޗަކީ ގިނަ ދުވަހު ދެމިހުންނާނެ ފަދަ ތަކެތި ކަމާމެދު ސުވާލު އުފެދޭ. މީގެ ކުރިން އައިނަކަށް އަޅުގަނޑު އަލިއަޅުވާލާފަ ވާނެ. އެގޮތުން އެ އައިނު އޭގެ އަސްލު އަގުގެ 10 ގުނައަށް ވިއްކާއިރު، އެ އަވަހަށް ހަލާކުވުމަކީ ވެސް ވެދާނެ ކަމެއް. ބައެއްފަހަރު އެހެން ވެފަވެސް އެބަ ހުރި. މިކަމަށް ހައްލެއް ހޯދުމަށްޓަކާ ވިޔަފާރީގެ ގާނޫނަށް އިސްލާހު ގެނެސް ތަކެތީގެ އަގު ކޮންޓްރޯލް ކުރުމަކީ ކޮންމެހެން ކުރަން ޖެހިފަވާ ކަމެއް. ނަމަވެސް، މިކަން މިގޮތަށް ވާނެ ކަމާމެދުވެސް އަޅުގަނޑުގެ ހިތުގަ ބޮޑެތި ސުވާލުތަކެއް އުފެދޭ. އެހެންކަމުން އަޅުގަނޑުގެ ނަޒަރުގަ ތަކެތީގެ އަގު ކޮންޓްރޯލްކޮށް އެއްވަރެއްގަ ހިފެހެއްޓުމަކީ ކުރުން ލާޒިމް ކަމެއް.